안세공님께서 총 7개를 꼽으셨습니다. 7개를 꼽으셔서 제가 차량 점검해 본 결과 엉망이어서 이렇게 이거 사진 찍 멋있게 나오겠다 이쁘게. 아이 딱 보여서 이쁘게 나온다. 그래서 이렇게 또 어떻게 싼 값으로 이렇게 하는 쪽으로 해서 또 우리 협력업체 쪽으로 와서 싸게 하게끔 해서 왔습니다. 여기 목사님이 끌고 다니시는 차라는데 10년식이요. 2010년식 플러싱 지금 하는 중이고요. 배기통 가리는 중입니다. 배기통 열었고 7개는 좀 이따 대충 보여드리겠습니다.